안녕하세요. 저는 행운의 윤하입니다. 리나 씨 갑시다. 지금 영상 올리기는 좀 그렇고요. 네. 자, 세계수가 저희의 세계수로 보여드리겠습니다. 이 나무가 엄청 커요. 맞아요. 자, 멀리서 보여드릴게요. 저기 이렇게 하고. 달아져 있어요. 에? 네? 여기 태극기가 달아져 있어요. 오늘 뭐 날이도 아닌데? 개천절도 아닌데. 맞아. 일단 모래인데 왜 그러죠? 왜 저기 웬 태극기를 달아놨습니다. 이거는 잡초예요. 여기 보이시죠? 이건 잡초라고요. 이거 보이시죠? 태극기. 태극기 보이시죠? 이제 무시하고요. 이제 무시하고요. 이제 갑시다. 이거는 바로 잡초예요. 자, 좋아요, 구독 눌러주시고 안녕. 안녕. 좋아요, 구독 눌러주세요. 좋아요, 구독 눌러주시면 센스쟁이. 여기 올라올 수 있나요? 아, 올라가면 안 됩니다. 저번엔 옛날에 여기 아, 올라갔었죠? 전 또 풀밭인 줄 알았어요. 자, 좋아요, 구독 눌러주시고 안녕히 계세요.